혼동이 되니까요. 아, 예. 누구신가요? 혹시 약을 먹고 돌아가신 건지. 저기 말씀 좀 해주시겠어요? 누구신지요? 저기 이야기를 들어드릴 테니까요. 누구세요? 나 15살. 근데 먹을 걸로 장난치지 마세요. 나 이런 거 먹고 있었어. 아, 사탕인 줄 알고 주워 먹었는데 예. 사탕이 아니네. 어쩐지 무경이가 그런 거를 접시에 맞춰서 놨을 리가 없는데. 네. 근데 먹을 걸로 장난치시면 뺏어갈 수도 있어요. 왜 죽었냐고 물어봤잖아. 예. 형아가. 그래서 나 이게 이런 거 먹고 죽었다고 알려준다고. 예. 누나도 먹어. 안 돼. 누나도 먹어. 이건 내 거야. 내가 한 입만 줬잖아. 한 입 줬으면 됐지. 진짜. 자, 이것도 떨어져. 싸우지 마세요. 나 이런 거 못 먹어봤는데 자꾸 내거 달라고 하잖아. 근데 15살 어린 나이에 어쩌다가. 학교 끝나고 집에 갔는데 네. 배고파서 밖에 갔더니 예. 접시에 하얀 사탕 있더라고. 아, 예. 그래서 그렇게 먹었어. 예. 죽었어. 아, 근데 난 사탕 좋아. 형아 이런 거 먹어봤어? 아, 저는 다른 거 싫어해서요. 존나 맛있는데. 형아 이런 거 못 먹어봤어? 예, 저는 달달한 거 싫어해서요. 이상하다. 형, 접시에 있는 거 함부로 주워 먹지 마. 예. 배 아파.
그 말 들으니까 저도 좀 배가 아픈데요. 배 아파. 근데 배 아픈데 제가 어떻게 해드려요? 형아도 배 아프게 해줄까? 예, 아니요. 근데 얼마나 오래 떠돌아다니셨는지. 어? 한참으로 가면 우리 집 있었는데 이제 없어졌어. 뭔 소리야? 우리 집 없어졌어. 네. 근데 왜 사탕을 계속 뱉으시죠? 안 뱉었는데? 좀 전에 사탕 계속 뱉으셨는데. 안 뱉었어. 이거 다 가져가려고. 이거 다 가져갈 거야. 나 배 아파서 좀 쉬었다 먹어야 돼. 배 아파. 근데 왜 저승으로 못 돌아가셨는지, 차사님을 못 만났는지. 그게 뭔데? 그게 뭔데? 그게 뭐냐고? 형. 그게 뭐냐고? 나 무서운 거 싫어. 나 배 아파. 나 집에 갈래. 배 아파. 배 아파. 배 아파. 배 아파. 근데 다른 분들은 못 만나셨었나요? 누구? 근데 저승사자를 못 만나셨는지. 근데 왜 예? 저승사자가 뭐야? 배 아파. 갈래. 배 아파. 갈 거야. 나 무서워. 갈래. 근데 방금 전에 여자분처럼 다른 영가분들이 계셨던 것 같은데. 근데 왜 좋은 곳으로 안 가시고 여기 남으셨는지. 여기 없었어. 나 여기 우리 집에 있는 데 있었어. 오라고 해서 왔잖아. 사탕 준다고 해서 왔는데 왜 거기 나한테? 나 갈 거야. 갈 거야. 나 배 아파. 나 배 아파. 갈 거야. 나 이거 가지고 갈 거야. 안녕. 무서워서 나갈 거야. 저희 저승사자가 좋은 곳으로 데려가는 분인데 뭐가 무서우신지, 뭐가 무섭다는 거예요? 무슨 일이야? 아저씨 3명이나 왔잖아. 3명이나 왔다고요? 나
근데 혹시 누가 괴롭히고 있나요? 우리 소리 안 들려? 예? 우리 소리 안 들려? 모르겠어요. 좀 전에 뭐 들리긴 들렸어요. 아파, 씨. 그 뭐지? 나프탈렌인가? 동글동글한 쥐약 주워 먹었대. 동글동글한 쥐약이 있어? 동글동글한 쥐약이, 예. 쥐 잡으려고 논 거를 드셨구만요. 오! 좀 가만히 있어라, 좀.